몸 전체가 염증에 점령당한 것 같다는 한 여인이 있습니다. 하루에 한 번 강아지 산책을 위해 밖에 나온다는 봉순 씨. 반려견을 위해 꼭 해줘야 하는 일이지만 봉순 씨는 밖에 나오는 게 불편하답니다. 툭하면 터져나오는 재채기와 콧물 때문인데요. 대중 없는데 찬바람이 나면 그냥 콧물과 재채기가 막 나와요. 마스크 쓰면 조금 덜하긴 하는데 그래도 콧물과 재채기가 나옵니다. 오랜 시간 봉순 씨를 괴롭히고 있다는 코 속 염증 때문에 많은 게 달라졌답니다. 저 건강한 줄 알았어요. 그랬는데 비염이 생긴 이후부터 모든 게 면역이 떨어지고 건강이 약해진 것 같아요. 생각해 보니까. 봉순 씨는 지금 수많은 질환에 시달리고 있습니다. 매일 챙겨 먹어야 하는 약만 해도 여러 가지라는데요. 요건 혈전용이제, 고지혈, 당뇨. 그녀의 건강이 안 좋아진 건 모두 염증 때문입니다. 병원에 가면 피 검사하면 염증수치가 너무 높게 나옵니다. 오직하면 염증 때문에 심장 혈관이 막혔겠어요. 어느 날 갑자기 나타났다는 가슴 통증. 심장을 쥐어짜는 듯한 느낌이 있었답니다. 심장이 조여옵니다. 그래가지고는 또 풀어졌다가 또 조여오다가 그렇게 와요. 처음에 올 때는 한 달에 한 번 정도 오다가 열흘에 한 번 오다가 일주일에 한 번 오다가 그런 식으로 심장을 쪼입니다. 바로 시술을 받았지만 같은 증상은 이후로도 몇 번이나 계속됐다는데요. 한 5번 정도 한 것 같아요. 처음에 스텐트 할 때는 이걸로 그냥 하면 모든 게 끝난 줄 알았어요. 그랬더니 2, 3년 지나다 보니까 또 그 증세가 나타나서 가니까 또 했고 또 그 다음에 2, 3년 지나고 나서 가니까 또 혈관이 한쪽에 막혀 있더라고요. 그래서 또 뚫고 매년 그렇게 5번 한 거예요. 염증은 동맥경화를 일으키는 중요한 요인으로 꼽힙니다. 나쁜 콜레스테롤, 즉 LDL 콜레스테롤이 혈관에 쌓이면서 혈관 벽을 뚫고 들어가면 이것을 나쁜 물질로 인식해 세포들이 싸우는 과정에서 염증 반응이 나타나는데요. 이 염증 반응이 지속되면 혈관벽이 딱딱해지고 두꺼워지는 동맥경화증이 발생합니다. 동맥경화로 인해 혈관 내부가 좁아지면 심장 근육으로 가는 혈액과 산소 공급이 줄어들면서 협심증이 발생하게 되는 건데요. 결국 염증이 동맥경화를 유발해 심근경색, 협심증, 뇌졸중과 같은 심뇌혈관 질환의 위험을 높이는 겁니다. 실제 체내 염증 수치가 올라갈수록 혈관 질환의 위험이 높아진다는 건 여러 연구를 통해 밝혀지고 있습니다. 실제로 염증 수치가 높은 사람은 관상동맥 심장질환 위험이 77%, 뇌졸중 위험은 39%, 전체 심혈관 질환 위험은 52% 증가하는 것으로 나타났습니다. 봉순 씨에게는 협심증만 있던 게 아니었습니다. 이상하리만큼 두통이 심했다는 그녀. 아플 때마다 진통제를 먹으며 버텼답니다. 두통이 너무 심하다 보니까 두통약을 처음에 한 알 먹다가 2알 먹다가 3알 먹다가 그렇게 했어요. 단순 두통이 아니었답니다. 너무 머리가 아팠어요. 그래가지고는 이제 MRI 머리를 의사 선생님은 MRI 찍자고 찍으니까 뇌경색이 나오더라고요. 그래가지고 한 달 동안 입원해 있었어요. 염증은 혈관벽에 상처를 입혀 혈전을 만들어냅니다. 이 혈전이 뇌혈관을 막으면서 뇌경색까지 나타난 건데요. 지금 생각해보니 협심증과 뇌경색 모두 비염이 시작된 이후 나타났답니다. 자, 비염은 말 그대로 염증성 질환입니다. 코 속 염증이 오래되면 국소혈관을 통해 전신으로 이동하게 되고 결국 전신에 염증이 퍼지는 상황이 초래되는데요. 이로 인해서 각종 염증성 질환이 나타날 수 있습니다. 실제 비염 환자의 3분의 1 이상이 하기도 염증인 천식이나 만성호흡기 질환, 관절염과 같은 근골격계 질환, 심혈관 질환을 가지고 있는 것으로 나타났는데요. 자, 이는 비염이 단순한 코 질환이 아니라 전신 건강, 만성 질환과 깊은 연관을 맺고 있음을 보여주는 결과입니다. 죽을 수도 있다 생각하죠. 저녁에 조금 안 좋으면 과연 내가 아침에 눈을 뜰 수 있을까 생각하고 있어요. 염증하면 진짜 두렵죠. 내 몸이 온통 염증으로 공격을 받고 있구나 생각합니다. 비염은 말 그대로 코 안에 이제 염증이 생기는 그런 염증 질환이죠. 그런데 이 염증은 혈관을 타고 이동을 할 수 있거든요.
그래서 이 코 점막에를 보면은 아주 많은 혈관이 있기 때문에 그 비염이 그 혈관을 타고 전신을 돌아다닐 수 있게 되는 거죠. 실제 비염으로 인한 염증 세포가 이 다른 조직에 침투해서 전신 염증을 증가시킨다는 연구 결과도 있는데요. 이 때문에 우리 온몸의 염증 수치가 올라가고 그것 때문에 또 다양한 질환에 이렇게 노출될 수 있게 되는 겁니다. 실제로 비염이 있는 사람의 경우 비만이나 당뇨병, 고혈압, 인지기능 저하 등 다양한 전신질환의 위험이 높아진다는 보고도 있습니다. 원장님, 제가 약을 진짜 많이 먹는 편이거든요. 그런데 걱정되는 건 이약저약 많이 먹고 있는데 효과가 있는 거지도 그렇게 몸에 안 좋다 그러거든요. 이 감기약이나 비염약을 얼마나 오래 드셨어요? 10몇 년 동안 먹은 것 같아요. 10년. 네. 진짜 오래 드셨네요. 예. 그죠? 이 염증을 가라앉히는 약을 드시는 거는 사실 증상이 있을 때 그런 약을 드시는 거는 맞습니다. 드셔야 되는 게 맞죠. 근데 문제는 이 장기 복용을 너무 오래 하다 보면은 조금 우려스러운 그런 일들이 일어날 수도 있다는 거죠. 왜냐하면 약에는 항상 부작용이 같이 올 수 있기 때문입니다. 우리가 일단 염증이 많이 생기게 되면 소염제를 주로 많이 드시게 되거든요. 근데 흔히 소염 진통제라고 불리는 이 약은 이 두통이나 근육통, 감기 몸살, 관절염, 그리고 기타 염증성 질환에서 많이 사용을 하는 그런 약인데 대부분의 사람들이 안전하게 사용할 수 있는 그런 약이지만 종종 약물 과민 반응이 일어나기도 하거든요. 이제 가장 흔한 게 두드러기고요. 이제 그 다음으로 발진이나 혈관 부종 같은 것들이 나타날 수 있어서 주의하시는 것이 좋겠습니다. 그리고 또 하나 이 소염제만큼 많이 먹는 감기약이나 콧물약 그리고 비염약이 있잖아요. 근데 이런 감기약이나 이런 비염약에 들어있는 여러 약제 중에 주된 약제가 항히스타민제라는 게 들어있습니다. 우리 몸이 유해 물질에 노출을 하게 되면 우리 몸에 면역 반응이 일어나게 되고 그때 히스타민이라는 물질을 분비하게 되는 겁니다. 히스타민이 이런 비만 세포로 가는 면역 세포 속에 있다가 밖에서 유해 물질이 들어오게 되면 세포 밖으로 나오면서 이제 급한 일들을 하는 거죠. 혈관을 확장시키고 또 이 가려움증도 유발하게 되고 예를 들어서 우리가 모기 물렸을 때 막 간지럽고 막 부풀어 오르잖아요. 이제 그게 바로 히스타민 때문에 그러는 겁니다. 문제는 이 아무런 위협이 없는 일상적인 생활에서 이 반응이 일어나면 우리 건강했던 피부나 또 코 속 점막을 공격하게 되거든요. 그래서 알레르기 비염이나 아토피 피부염, 지루성 피부염 등이 나타나는 거죠. 이 항히스타민제는 이러한 비정상적인 반응을 줄여주는 역할을 해서 피부의 가려움이나 재채기, 콧물 같은 이런 알레르기 증상을 완화해주는 역할을 합니다. 단기적으로는 알레르기 증상 완화에 굉장히 도움이 됩니다. 그런데 장기 복용을 할 때는 부작용을 초래할 수도 있는 그런 종류의 항히스타민제들이 있거든요. 대표적인 부작용으로는 중추신경계에 영향을 미치기 때문에 졸음이 온다거나 너무 피로하다거나 또는 기억력 저하 같은 이런 증상들이 발생할 수 있고요. 너무 장기 복용할 때는 그런 문제들이 있는지 주의하시는 게 좋습니다. 일반적으로 사람은 나이가 들면서 체내 지방량이 늘고 수분량과 근육량은 감소하는데요. 이로 인해 의약품의 흡수나 대사 능력이 달라질 수 있습니다. 게다가 고령자의 경우 여러 약물을 동시에 복용하는 경우가 많아 이상 사례가 발생하는 빈도가 증가할 수 있습니다. 비염이나 알레르기 증상을 완화하기 위해 처방되는 항히스타민제. 그중 1세대 항히스타민제의 경우 지질 친화성이 높아 혈액 뇌 장벽인 BBB를 통과해 중추 신경계에 영향을 미칩니다. 이로 인해 장기간 복용 시 졸음과 인지기능 장애를 유발할 수 있는데요. 실제 1세대 항히스타민제를 복용한 65세 이상 성인의 약 25%가 인지기능 저하를 호소했고 집중력이 약해지는 변화를 보이기도 했다는 보고도 있습니다.